I come to find you. Here I am to see your grace, to bring to you an offering. I have to ask myself one thing: how can I do anything but praise? I praise. Here I am, I come to find you. Here I am to see your grace, to bring to you an offering. I have to ask myself one thing: how can I do anything but praise? I praise. You are God. You are God. You are Lord. You are all I'm living for. You are King of everything. I want my life to praise you. 영원의 삶이 심하시오. 이츠모 주니 가시오. 이츠모 주니 가시오. 사사게生きたい。主が変えられた。主が変えられた。私の命褒めたたえます。主よ、主よ、主の主、主の主、炎を生ける神だから全てを治める褒め歌。主の主、主の主、炎を生ける神だから全てを治める褒め歌捧げます。I want my life to pray. You are God, you are God, you are Lord, you are all I'm living for. You are King of everything. I want my life to pray. You are God, you are God, you are Lord, you are all I'm living for. You are King of everything. I want my life to pray. You are God, you are Lord, you are all I'm living for. You are King of everything. I want my life. 最後に賛美しましょう。You are God, you are Lord, you are all I'm living for. You are King of everything. I want my life to praise you. Oh, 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 amen.はい、私たちはイエス様によって救われました。じゃあ今は子牛のように子供のようにダビデのようにダンスをします。はい、準備してダンスしましょう。1、2、1、2、3、4
蔑まれても笑われてもなお力の限りただ主を喜び褒めたたえよう David Hey David Hey ダビデのように踊り踊れ David Hey David Hey ダビデのように踊れ David Hey David Hey ダビデのように踊り踊れ David Hey David Hey ダビデのように踊り踊れ蔑まれても蔑まれても笑われてもなお力の限りただ主を喜び褒めたたえよう David Hey Hey ダビデのように踊り踊れ David Hey David Hey ダビデのように踊れ David Hey David Hey ダビデのように踊り踊れ David Hey David Hey ダビデのよう最後に David Hey David Hey ダビデのように踊り踊れ David Hey David Hey ダビデのように踊り踊れYou are here, you are here, moving in our midst. I worship you, I worship you. You are here, working in this place. I worship you, I worship you. You are here, you are here, moving in our midst, moving in our midst. I worship you, I worship you. You are here, working in this place. I worship you. You are waymaker, miracle worker, promise keeper, light in the darkness, my God, that is who you are. You are waymaker, miracle worker, promise keeper, light in the darkness, my God, that is who you are. 心触れられる心触れられるあなたをあがめる心
されるあなたをあがめる人生変えられる約束を守られる主よそれがあなた道を作り奇跡を起こし暗闇を照らされる主よそれがあなた主は道を作り奇跡を起こし約束を守られる主よそれがあなたアメン道を作り奇跡を起こし暗闇を照らされる主よそれがあなたそれがあなたそれがあなたそれがYou never stop working. You never stop. You never stop working. Even when I just see it, you're working. Even when I just feel it, you're working. You never stop. You never stop working. You never stop. You never stop working. Waymaker, miracle work, promise keeper, light in the darkness, my God. That is who you are. Oh, waymaker, miracle worker, promise keeper, light in the darkness, my God. That is who you are. You are waymaker, waymaker,
します。神様、今あなたはしっかりと生きておられて、この場に私たちと共におられ、そして私たちの中で今本当に主を働いておられることを信じます。どうぞ神様、すべては偶然はなく、私たちがこの場に座って立って神様を礼拝することも天地創造前からの主の素晴らしい計画によるものであることを信じます。私たちは主に召されてここに来ました。どうぞ神様、神様に最高の栄光を捧げるように主をどうぞ導いてください。主を喜ぶことが私たちの力であることを信じます。主を礼拝することが私たちの人生の目的であることを信じます。どうぞ神様、その目的にふさわしく私たちが心を開いて全てを捧げて主を見上げて主を礼拝するときに、もっともっと天の扉を開いて私たちに聖霊の恵みを注いでください。御国の素晴らしい平和と喜び、また自由と愛が満ち溢れますように主をどうぞ導いてください。今回来てくださったアメリカのホワイトハーベストエヴァンジェリカルチャーチを主が祝福してくださり、安民軍先生のすべての働きを祝福してくださり、神様、このミッションを通して多くの人々がイエス・キリストに立ち返ってくるように主をどうぞ祝福してください。主を私が共に礼拝できる恵みに感謝いたします。主よお父様、本当にイエス・キリストの中で聖霊に満たされて天の父のお父様の名前を私たちが賛美してこの礼拝に臨むように主をどうぞ祝福してください。一緒に祈りを持って主の御前に進め出ていきましょう。天のお父様、感謝いたします。ハレルヤ、主よ私たちを大いなる神様の恵みと力の中で導いてくださり感謝いたします。主よ私たちの中で一つ偶然はなく、私たちが神様ここにいることも礼拝することも全て神様主によるものであることを信じます。主よその召しにふさわしく私たちが世の全てのことを神様下ろしておいて、神様ただ主を見上げ、ただ主を賛美していくように、ハレルヤ祝福してください。ハレルヤ祝福してください。主よ素晴らしい御業を私たちに起こしてくださり、働いてくださり、主よ聖霊様が生きておられることを今日の賛美を通して、御言葉を通して、祈りを通して、全て私たちの応答を通して、主よ私たちがしっかりと受け取って、主よ変えられて変えられますように主をどうぞ導いてください。主よ安民先生の働き、民子先生の働き、そして神様本当に神様인바 스베라 지지교회 모든 아버지 하나님 이 모든 사역들을 축복하여 주시고, 아버지께서 오늘 아버지 하나님 주님께서 허락하신 귀한 만남의 은혜 가운데 우리 아버지 하나님을 마음껏 찬양하는 귀한 은혜가 있을 수 있도록 주여 인도하시고 하실 줄로 믿습니다. 오 할렐루야, 역사하실 줄로 믿습니다. 네. 아멘 아멘. 天の父なる神様感謝いたします。見よ兄弟たちが一緒に座っている。なんと素晴らしい、なんと素晴らしい恵みでしょうか。主よ今日私たちが心一つしてつくばキリストの教会、そしてホワイトハーベストエヴァンジェリカルチャーチが共に礼拝する場所に私たちの主なる神様一の霊を与えてくださり、共にイエス・キリストの皆の中で主よ神様に最高の栄光を捧げるように祝福してください。すべてを主に感謝いたします。主は私たちに道を作られ、そして暗闇の中で私たち光を照らしてくださる主であることを主は感謝いたします。今日も私たちの霊を開き、また引き上げて新たな領域に私たちの信仰を引き上げてくださることを信じます。主は感謝いたします。すべての栄光を主に捧げて、よみがえられたイエス・キリストの皆を通してお祈りを捧げます。アメン。Hi everyone, I'm Julie and I'm from White Harvest Evangelical Church. 皆さんこんにちは。私はジュリです。私は、ホワイトハーベストエヴァンジェリカルチャーチから来ました。And thank you so much for hosting our team in Tsukuba. 私たちのチームをこのつくばで皆さん歓迎してくださりありがとうございます。I'm excited to partner with your church to spread God's love to the people in this city. この町にいる人々に福音を伝えることに共にできることを感謝いたします。And today I'll share with you my testimony. で今日皆さんに私の証をシェアしたいと思います。
So currently, I'm a first grade teacher in Los Angeles. 現在私は、ロサンゼルスで、小学校1年生の、教師をしています。I grew up in a Christian family, but I didn't have a personal relationship with Jesus until high school. クリスチャンホームで育ったんですけれども、個人的なイエス様との関係っていうのは高校の時まで持っていませんでした。Before high school, I thought I was a good or kind person. で高校に入る前までは私は自分のことをとてもいい人、親切な人だと思っていました。But in junior year of high school, I realized how selfish I really was. でもその高校2年生の時に私がどれほど自己中心であるのかっていうことに気づかされました。I would often worry about what others thought of me, and I would feel jealous of my friends. でよく私は他の人が自分をどう見ているのか、そしてまたよく友達に対して羨ましい心を持っていました。And basically, I wanted other people to like me more than they liked my friends. で特に私は周りの人たちが友達よりも自分をもっと愛してほしいと思っていました。And I would also disrespect my parents and push away my younger sister. でまた両親に対してもあんまり尊敬従わないで、また妹に対しても軽くあしらうような感じで過ごしていました。And this is because I wasn't willing to put down my desires to serve my family. なので家族に仕えるために自分のやりたい心っていうのを抑えないでは自分のやりたい心を優先していました。Yeah, and so as a result, I had shallow friendships and a distant relationship with my family. なので私のこの人間関係っていうのはとても狭いもので家族との関係っていうのもとても距離があるものでした。But around this time, I happened to start reading the Bible with a church friend. でもその時に教会の友達と聖書を読むようになりました。And we would read the Bible every day and then email each other our thoughts. で毎日聖書を読んで友達とその感想を分かち合っていました。And as I read the Bible daily, I started to feel like God was speaking to me personally. で毎日聖書を読むにつれて神様が私に直接語りかけてくださることを感じました。And He comforted me and made me feel loved during a time when I was always worried about what other people thought of me. で私がいつも他の人が自分をどう見てるのかなって心配しているその時に神様がどんなに私を愛しているのかっていうのをそしてまた安心感っていうのを同時に与えてくださいました。Yeah, and I was amazed that even though God knew how selfish and unclean my heart was, He still sent Jesus to die for me. でそして神様がどんなに私自身が自己中心であってで私の心がきれいじゃないにもかかわらず神様が私のためにイエス様を送ってくださっていることにとても驚きました。And I could never find an unconditional love like this, even from friends or family. でこのような無条件の愛っていうのを友達とか今までその家族から見つけたことはなかったです。So one day I called out to God saying, please heal my relationships, but more than that, please change my heart. なのである日神様にこう祈りました。神様どうか私の人間関係を癒してください。でまたそれ以上に私の心を癒してください。Yeah, and I think that's when I finally, repented to God and trusted my life to Jesus. そして私が最終的に神様に悔い改めてそして人生の中にイエス様を受け入れることをしました。And change didn't happen immediately, but as I continued to study the Bible, I learned that I shouldn't seek to receive from relationships. でこの変化っていうのはすぐに起こったわけじゃないんですけれども、聖書を勉強するにつれて私がその関係性の中からいただくべきこの関係の中でそれをいただくべきじゃないなというのを思いました。Instead, I should seek to love and serve other people. で代わりに私自身が他の人を愛して仕えることが大事だなと思いました。Because Jesus' love fills my heart and it can overflow in selfless love to other people. 神様が私の心に神様の愛を注いでくださるのでそれは他の人にこの隣人愛として流れていくべきだと考えました。
And in Philippians 2:3-4, it says, "Do nothing out of selfish ambition or vain conceit, but in humility value others above yourselves, not looking to your own interests, but each of you to the interests of others." すみません。フィリポ2章3節から4節の御言葉です。すみません。ちょっと私 And so realizing this has helped me worry less about other people's opinion and enjoy my relationships much more. でこの御言葉に気づいて私はどんどん自分のことを心配することがなくなっていきました。でまたその自分の他の人の自分に対する意見だったり他の人が自分に対して思うことに対しての心配する心っていうのがどんどん減ってきました。そしてもっと今まで以上に友達との関係っていうのを楽しむことができるようになりました。But the sweetest relationship I have, though, is with Jesus, and I can talk to him through prayer and hear him when I read the Bible. で特に一番本当にいい関係だなと思うのがこのイエス様との関係です。でイエス様にこう祈りを通して話すときまた聖書を通してイエス様が私に語ってくれます。And so that's why I wanted to come to Japan with my church, because I pray that other people can enjoy this personal and life-changing relationship with Jesus. で私は今回教会のメンバーと一緒に筑波に来ました。どうしてかというとこの神様のこの愛、そしてまたそのこのイエス様と共にこう人生が変わっていくっていうことを一緒にこうシェアしていきたいなと思いました。And I pray that I can introduce people not just to a set of beliefs, but introduce them to the person of Jesus, because he's living and we can know him. で私は本当にただこの信仰についてこう知識的にするわけじゃなくて、本当にイエス様っていう人を伝えられるようにお祈りしたいなと思います。Thank you. ありがとうございます。それでは皆さんメッセンジャーである安民権先生を紹介したいと思います。ファイトハーベストエヴァンジェリカルチャーチ。ファイトハーベストとはですね、ヨハネの4章にあるイエス様が畑を見ながらもうあなたが4ヶ月過ぎると収穫期の時が来ると思っているが、見よすでに畑は色づいて白くなっている。畑が白くなっている。収穫の時が来ているというそういう名前でですね、ホワイトハーベストエヴァンジェリカルチャーチになります。先生は今でもですね、使徒パウロのようにですね、独身でもう41年以上福音の本当に福音を伝えるところに携わってね、すごく福音の情熱が燃え上がっている先生です。じゃあそれでは早速皆さん先生をお招きしたいと思います。はい、先生どうぞ。はい、大丈夫です。はい。Well, hello, Tsukuba Love of Christ Church. 皆さん、つくばラブオブクラシキリスト内教会、おはようございます。はい。はい、はい、お会いできて嬉しいです。Okay, can you hear me? 聞こえますか？ 반갑습니다. 本当にお会いできて嬉しいです。 제가 여기 츠쿠바의 두 번째입니다. つくばに2回目来ました。 자, 4월 달 잠시 하루 잠시 들렸어요. 4月にただ1日ですね、教会寄ったことがあります。 그때 우리 최 목사님 만나고 その時최先生に会って、 이 기회도 1층, 2층, 3층, 4층까지 방문했습니다. 1回、2回、3回、4回まで全部見ました。
그때 처음 만났는데 이 최 목사님이 너무도 마음에 들었어요. 初めて会ったんですけれども、とってもチェ先生がですね、 왜냐하면 전도를 통하여서 이 교회를 세웠다는 그 사실이 너무도 마음에 들었어요. 気に入りましたけれども、伝道を通して教会を開拓したということがとっても本当に感動がありました。 그래서 그때 우리 다시 돌아와서 여기서 프로그램을 하겠다고 생각하고 제가 미국으로 다시 떠났습니다. で、アメリカに戻ってですね、ここで伝道ミニストリーをやりたいという思いでここにまた来るようになりました。 그런데 한 달 지나서 우리 최 목사님하고 사모님하고 미국에 방문하게 됐습니다. 1ヶ月ぐらい6月ですね、私とチェ先生とミギョン先生がアメリカを訪問することになりました。 우리 최 목사님이 그 PhD 그 졸업장 받으러 오신 것 같습니다. PhD 学位授与式に参加したんですね。 근데 그 받고 나서 집을 돌아가면서 그냥 그 미국을 즐겁게 방문하고 돌아가면 되는데 저한테 전화가 와서 우리가 지금 전도하고 있는데 전도를 같이 하겠다고 저한테 말했습니다. アメリカを楽しめばよかったと思いますが、先生たちが伝道しているところで電話がかかってきて、チェ先生からですね、一緒に伝道しましょうという電話が来ました。 그래서 우리가 1시간 동안 전도를 같이 하고 또 아주 놀라운 하나님께서 그 일본 사람들 만나게 해서 또 전도도 그 미국에서 최 목사님이 하셨습니다. 1時間ぐらい一緒に伝道したんですけれども、また初めて会った人もですね、なんと日本人の人でした。 그리고 우리 팀하고 그 전도 끝난 다음에 이렇게 교제를 나누는데 아주 너무 격려되는 많은 그 간증을 해줬습니다. で伝道終わってからチームとですね一緒に集まりをしてたんですけれども、とても励みになる言葉をたくさんしてくださいました。 그 간증에서 가장 제게 그 격려가 된 것은 뭐였냐면 우리 자매님이 우리 최 선교사님 자매님이 말하기를 그 학생 때 그 인하를 배에다 두고 준하를 끌고 전도하러 나갔다는 거예요. ミギョン先生の証がとっても印象深かったんですけれども、教会開拓の初期にですね、稲をこのお腹に入れてですね、それで柔軟を手を取ってですね、伝道に行ったという話でした。 너무도 아름다운 그 테스트머니를 듣고 너무도 또 자매님도 사랑하게 되겠습니다. で、本当に素晴らしい証を聞いてですね、ミギョン先生のことも大好きになりました。 그리고 또 우리가 이제 미국에서 이제는 그 도쿄로 도착했는데 우리를 데리러 비행장까지 왔어요. で、今回日本に来る際に私たちを空港からですね、東京までピックアップをしてくれました。 우리가 내리자마자 전도를 하기를 원했는데 또 전도를 같이 하겠다고 또 도쿄 그 월사이라까지 같이 왔어요. でまた、伝道着いた途端伝道したかったんですけれども、チェ先生も一緒に伝道したいということでですね、で早稲田の方に行って一緒に伝道をまたしました。 아직도 전도하는 걸 좋아해서 제가 이 최 목사님을 좋아합니다. まだまだ伝道が大好きなので私はチェ先生が大好きです。 하여튼 그래서 또 그 최 목사님이 이렇게 세운 이 교회의 성도들을 볼 때 너무도 사랑이 갑니다. でまた先生を通して開拓されたこの教会の皆さんを見るときにとっても愛が感じられます。 근데 특별히 우리가 그 아는 고린도후서 5장 11절의 말씀에 따라 그러므로 예수 그리스도 안에 있으면은 예전 것은 지나갔으니 새로운 것이 왔다. 第2のコリントの17節のようにキリストの中にいる人たちはみんな新しく作られた人である。古いものは過ぎ去り、見よ新しいものが生じたと。 일단 우리 여러분들이 다 예수 그리스도를 믿었으면 우리가 그리스도 안에 있다는 사실입니다. 皆さんがイエス様を信じたならば、皆さんはみんなキリストの中にいます。 이전 것은 지나갔으니 새로운 것이 왔다 말씀했습니다. 古いものは過ぎ去って新しいものになりました。 그리스도 안에 교회를 이루게 되고 キリストの中でこの交わりを持つことになりました。 그리스도 안에서는 우리가 한 가정이라고 생각합니다. キリストの中では私たちは一つの家族になっているんですね。 우리 형제입니다. 私たちは兄弟です。 그래서 우리가 미국에서 왔던지 여기 축구바에서 있던지 우리는 그리스도 안에서 한 형제 자매라고 봅니다. アメリカにいようが筑波にいようが私たちはキリストの中で一つの兄弟です。
그래서 전도함으로 만족한데 또 와서 설교하라고 그래서 또 이렇게 섰습니다. 説教もお願いされてですね、このように皆さんの前に立つことになりました。 그러면 같이 기도하고 오늘 본문 말씀 창세기 17장 말씀을 여러분들과 나누길 바랍니다. じゃあ祈ってですね、今日の御言葉を解き明かしたいと思います。 전등하신 하나님 아버지 감사합니다. 全能なる神様、感謝いたします。 주님께서 저희를 이 천지 만물을 창조하시기 전서부터 알았고 主は私たちを天地の創造前から知っておられ、 우리를 알았고 사랑하고 우리를 택하셨습니다. 私たちを愛し、私たちを選んでくださったことを信じます。 우리가 죄 때문에 잠시 멀어져 있었지만 罪の中でしばらく遠く離れていましたが、 주님께서 우리를 사랑하셔서 주님의 아들을 보내시고 主は私たちを愛しておられて、主の御子イエス・キリストを送ってくださり、 우리 죄를 위하여 죽으심으로써 私たちの罪のために死んでくださり、 우리가 회개하고 믿음으로써 悔い改めて信じることによって、 모든 죄에 산 받고 すべての罪を許してもらい、 성령의 새로 태어남을 받고 聖霊によって生まれ変わり、 주님과의 영원한 교제에 들어올 수 있게 허락하심을 감사합니다. 神様との永遠なる交わりにも私たちを入れてくださり感謝します。 이제 우리 그리스도 안에서 우리 형제자매들이 오늘 아침에 주님께 경배를 올리길 원합니다. キリストの中で私たちの兄弟姉妹たちが共に主に礼拝をします。 우리가 말씀을 전하고 말씀을 들을 때 성령님께서 같이 함께 해주시고 御言葉をシェアするときに聖霊様が共にしてください。 하나님의 함께하심이 스트롱할 수 있게 도와주시길 바랍니다. 神様のこの共になるその臨在が強くなるように祝福してください。 주 예수 그리스도 이름으로 기도드렸사옵나이다. 主イエス様の皆によってお祈りをします。アメン。 아멘. アメン。 제가 대학교 때 예수님 믿고 大学の時に私はイエス様を信じました。 변화를 받고 でまた本当に変えられました。 하나님의 사랑을 너무 많이 느껴서 神様の愛をとってもたくさん体験して、 하나님의 사랑을 전파하기를 원했습니다. でこの愛を伝えたかったんですね。 근데 계속 주님을 따르고 섬기면서 그 중에서 많은 말씀을 하나님께서 허락해 주셨는데 でいろんな御言葉を主が与えてくださったんですが、 이 말씀이 저에게 크게 영향을 줬습니다. 今日の御言葉が私に大きな影響を与えられました。 이것은 저에게만이 아니라 모든 그리스도 안에 있는 분들이 속하게 됩니다. 해당이 私だけ 됩니다. ではなくて、すべてキリストの中にいる人々に与えられた御言葉だと信じます。 이 요한복음 12장 계시록 12장하고 17절은 그 아브라함의 언약이라고 주로 말씀합니다. この、創世記の17章はですね、アブラムの契約だと言われます。 계시록 12장에는 you will be blessed and you will be a blessing이라고 약속했습니다. この創世記12章はですね、あなたは祝福の源となる、そしてあなたは祝福すると言ってるんですね。 언약은 다른 말로 약속이라고 봅니다. 약속. 契約というのはですね、言い換えると約束ですね。約束。 약속에는 내가 해야 될 게 있고 그 다음에 하나님이 해야 될 게 있습니다. 約束には、私がしなければならないことがあって、神様がまた全うされるところがあるんです。 내가 할 것을 하면 하나님께서 나름대로 축복해 주신다는 약속입니다. 自分がなすべきことをやると神様は私たちを祝福してくださる。 그게 더 계시록 17장에 자세히 나오는데 それがですね、創世記今日17章にもっと詳しく出ていますね。 17장 1절에 보면은 아브라함이 90세 때 여호와께 아브라함에게 나타나서 그에게 이르시기를 나는 전능하신 하나님이라 너는 내 앞에서 행하여 완전하라. じゃあアブラハムが99歳になった時、主はアブラハムに現れて言われた。私は全能の神である。あなたは私に従って歩み、全くものとなりなさい。 그리하면은 너를 exceedingly fruitful and exceedingly multiply 한다는 말씀을 했습니다. そうするとあなたに非常に実らせて、そして非常にあなたが倍化するように、ますます繁栄するようにしてくださる。 여기서 말씀하는 건 우리가 해야 될 것은 하나님을 전능하신 하나님이라고 믿고 섬겨야 된다는 겁니다.
私たちがやるべきことは何ですか？神様が全能の神様であることを信じて使えることです。 그리고 그 앞에서 행하며 동행하며 で、主の前で主に従って歩むことですね。 그리고 완전하라고 그랬습니다. 완전. そして全きものになると。 그리하면은 우리의 삶을 exceedingly fruitful and multiply. そうすると非常に私たちが実りの生活ができるようになる。そしてますます繁栄するように祝福してくださる。 영적인 배가와 풍성한 열매를 우리에게 준다고 그랬습니다. 霊的な倍化の生活とまた実りのある生活、豊かな実りのある生活は約束してくださいました。 여러분들 배가 하기를 원합니까? 원치 않습니까? 皆さん倍化、ますます繁栄することを皆さんは願いますか？ 열매 맺기를 원합니까? 원치 않습니까? 皆さん実ることを願いますか？ 우리는 세상에 봐도 모든 것이 태어나면은 자라고 또 열매 맺게 돼 있습니다. すべての生き物はですね、生まれてまた成長して実を結ぶようになるんです。 개가 태어나면은 성장해서 또 개를 낳습니다. で、犬がですね生まれたら成長してまた犬を産みますね。 새가 태어나면 알을 낳아서 또 새를 더 만듭니다. 鳥が生まれたらまた卵を産んでまた鳥をまた増やしていきます。 그리고 열매들도 플랜트들도 트리 나무도 다 심어지면은 열매를 맺게 됐습니다. 木や植物もですね、またその種を通してですね、また違うもっとたくさんの木をですね生み 우리 出していくんです。 사람도 태어나서 자라면은 언제 가서 아기 낳아야 되지 않겠습니까? 人もですね、成長したら結婚をして子供を産むんですね。 육적으로도 우리가 배가하게 돼 있습니다. まあ肉的にもですね、倍化が成し遂げられるわけです。 근데 여기에 약속은 육적으로만 배가하고 열매 맺는 게 아니라 영적으로도 배가하고 열매 맺는다는 약속입니다. で、これはですね、今日の御言葉はただ、肉的なことだけではなくて、霊的にも私たちはもっと繁栄してですね、実りをする生活になるということです。 근데 제일 먼저 이 배가하고 열매 맺는 개념이 어디 있냐면은 계시록 1장 11절 12절에 있습니다. 本当は、この倍化、実りの生活はですね、創世記一章の11節12節にあります。 하나님께서 씨를 품는 플랜트하고 나무를 창조하셨습니다. で、神様がですね、種を持つ草と、そして種を持つ実をつける木を作ってくださったんですね。 여기 뭐라 그러냐면 씨 맺는 채소와 각기 종류대로 씨가 가진 열매 맺는 나무를 내라 하시니 그대로 되었습니다. 12節見ると、創世記一章の12節ですよ。地は草を芽生えさせ、それぞれの種を持つ草とそれぞれの種を持つ実をつける木を芽生えさせた。神はこれを見てよしとされた。 배가하고 열매 맺는 개념을 처음 하나님께서 창조하셨습니다. このように倍化してですね、実るそのコンセプトをですね、神様がこのように創世記で言われたわけです。 씨를 맺는 플랜트들은 심어지면 또 더 많은 플랜트들을 이루고 またこの種を持つですね、実はですね、またそれを植えるとまた多くの皆さんが植物を 그다음에 出していくわけです。 씨 맺은 그 열매 나무는 또 열매를 맺게 됩니다. 種を持つ実をつける木はまたそれがですね、繁殖するとまた多くの木を生み出すわけです。 여러분들에게 질문 하나 하겠는데 皆さんは質問をしたいと思います。 그 사과 아시죠? 사과? このリンゴありますね。 사과 하나에 사과가 몇 개 있습니까? で、リンゴの中にリンゴが何個ありますか？リンゴ一つの中にリンゴが何個ありますか？入ってますか？ 하나입니까? 一つ？ 다섯 개입니까? 왜 다섯 개입니까? 五つ？なぜ五つですか？ 씨가 다섯 개이기 때문에 種が五つだ 아주 から。 똑똑하시네요. 賢い。スマー 근데 トですね。 그것도 맞지 않습니다. それも正解じゃないです。 이 사과가 땅에 떨어지면 이 다섯 씨가 나무가 되죠. で、このリンゴがですね、地に落ちたらこれが木になりますね。 나무가 돼서 자라면 또 사과가 200개, 수백 개가 자라죠. その木になるとその木の中でまた
그 링고가 사과들이 200個300個実を結ぶわけです。 사과들이 땅에 떨어지면 또 나무들을 막 만들면서 orchard를 만들죠. こうまた 가수원. 地に落ちるとですね、それがですねまた木になってですねたくさんの実を結ぶようになります。 사과 하나가 놀랍게 열매를 맺게 돼 있습니다. リンゴ一つに本当に数百個のですねそのリンゴの種が本当は入っているわけです。 나무가 하나만 자라도 수백 개의 사과가 나옵니다. 一つの木だけでもたくさんの皆さんリンゴがそこに、実を結ぶようになっています。 이게 곧 배가의 개념입니다. これが梅花の概念ですね。 근데 이 똑같은 개념을 하나님께서 남자 여자를 창조하면서 27절에 보면은 1장 27절에 보면은 27節を見ると同じその概念をですね人に対しても主が与えてくださいました。 또 27절에 하나님이 자기 형상 곧 하나님의 형상대로 사람을 창조하시되 남자 여자를 창조하시고 28절에 하나님이 그들에게 복을 주시며 하나님이 그들에게 이르시되 상륙하고 번성하여 땅에 충만하라. じゃあ皆さん27、28一緒に読んでみますか。せーの。神はご自分にかたどって人を創造された。神にかたどって創造された。男と女に創造された。神は彼らを祝福して言われた。埋めよ増えよ地に満ちて地を従わせよ。海の魚、空の鳥、地の上を這う生き物をすべて支配せよ。アメン。 이 배가하고 번성하고 열매 맺는 개념을 인간에게 축복했습니다. 倍化してですね繁栄してまた実る概念を人間にも人にも与えられたわけです。 Be fruitful and multiply. でたくさん実ってそれで繁殖していく繁栄していく。 이 땅을 착륙하라. でまたこの地を本当に支配せよと。 근데 제일 먼저 생각하는 것은 육적으로 번성하고 배가하라는 말이 될 수도 있겠죠. もちろん肉的に皆さん繁殖していくという意味でもなると思います。 이 세상 사람들이 믿고 안 믿는 사람이 한 가지를 다 순종해요. でこの世の中の人たちはですね、信じるか信じないか一つだけは全部従順します。 믿고 안 믿는 사람들이 다 육적으로 번성합니다. みんな皆さん人間はですねクリスチャンであるノンクリスチャンである肉的には皆さんこのように増えていくんじゃないですか。 다 애기 나니까 우리 파퓰레이션이 더 커지죠. みんな子供を産むので人口が増えていくんですね。 근데 여기에는 죄 짓기 전에 이 말씀했습니다. でもこれはですね罪を犯す前の言葉です。 육적으로만 배가하는 게 아니라 하나님을 아는 지식도 배가하라는 겁니다. 肉体的な倍化だけじゃなくて神様を知る知識においても倍化していくんです。 하나님과 개인 관계를 또 배가하라는 겁니다. 神様とのこの関係もですねもっと成長していくんです。 그래서 이 배가하고 번성하는 게 곧 우리 남자 여자를 창조하시고 우리에게 이 번성과 열매 맺는 축복을 주셨습니다. で本当に倍化してですね繁栄するそういうことをですね男女を作って人間にも与えられたわけです。 그래서 여러분들도 육적으로만 번성할 게 아니고 영적으로 번성하고 열매 맺으라는 겁니다. 皆さん肉的だけではなくて霊的でも繁盛するように主の皆によって祝福します。 그래서 이 개념이 그 창세기 12장, 17장 그 아브라함의 그 언약으로 또 저에게 주셨습니다. でこの一緒の概念をですね中2章においてもまた中7章においても主が同じことを繰り返して言ってくださるんですね。 그런데 이 개념이 여기만이 아니고 성경 전체에 그냥 깔아져 있습니다. これだけじゃなくて聖書全体にこのコンセプトがですね全部入っています。 이사야 59장 20절 21절을 보면은 イザヤ書の59章の20節21節を見ると 이게 우리 교회의 그 프로미스 약속의 말씀인데 これが私たちの教会の約束の御言葉ですが59章20節21節 이사야 20장 21절 보면은 여호와의 말씀이라 이니라 구속자가 시온에 임하여 야곱의 자손 가운데서 죄가를 떠나는 자에게 임하리니이다. 그러니까 그 구속자가 곧 예수님이죠. 예수님이 오시고 그 제이콥의 그 죄를 회개하는 자에게는 이런 축복을 준다고 그랬습니다. 21절. 主は、贖う者としてシオンに来られるヤコブのうちの罪を、
悔いる者のもとに来ると主は言われる。主は贖い主はイエス・キリストですね。その罪を悔い改める者にこのような約束をしてくださるんです。21節。 이거는 예수님이 오기 전 몇백 년 전에 듣던 말씀이 곧 예수님이 오시고 회개하면은 이런 축복을 준다고 그랬습니다. これイエス様が来る数百年前の言葉ですが、イエス様を予言してイエス様を信じると悔い改めるとこのような祝福が与えられると21節に言っています。 여호께서 이르시되 내가 그들과 세운 나의 언약이 이러하니 곧 내 위에 있는 나의 영과 내 입에서 둔 나의 말씀이 이제로부터 영원하도록 내 입에서 떠나지 않고 내 후손의 입에서와 내 후손의 후손의 입에서 떠나지 아니하리라 じゃあ 그랬습니다. 皆さん21節一緒に読んでみましょう。これは私が彼らと結ぶ契約であると主は言われる。あなたの上にある私の霊、私の口に置いた私の言葉はあなたの口からもあなたの子孫の口からもあなたの子孫の子孫の口からも今もそして常しえに離れることはないと主は言われる。アメン。 여기에도 영적 배가와 열매 맺는 삶에 대해서 예언하고 있습니다. ここにも霊的な倍化とですね、実る生活に対して予言しています。 구속자 예수님이 오셔서 우리가 회개하면은 하나님의 영과 하나님의 말씀이 우리에게서 떠나지 않고 우리의 후손에서도 떠나지 않고 후손의 후손에서도 떠나지 아니할 거라고 말씀했습니다. 贖い主イエス・キリストが来て悔い改めてイエス様を信じると神様の栄光の御言葉が、あなたからもあなたの口からもあなたの子孫の口からもあなたの子孫の子孫の口からも永遠に離れないと。 이 언약이 곧 아브라함의 언약과 똑같습니다. これがアブラハムの契約と同じものです。 하나님의 그 전능하심을 인정하고 우리가 하나님 앞에서 동행하고 완벽하면은 you will be exceedingly fruitful and multiply. あなたが善のなる主をして主の前に従って歩んでそして全きものになるとあなたは非常に素晴らしい実る生活倍化の生活をすることになると。 여기서는 회개를 하면은 영과 spirit and word 이 나에게도 떠나지 않고 내 후손에도 떠나지 않고 내 후손의 후손에도 떠나지 않는다고 그랬습니다. イザヤ書の59章ではあなたたちが悔いると悔い改めるとイエス様を信じると私の御言葉と私の霊とその栄光があなたの子孫のあなたの子孫の子孫の口からも永遠に離れないと約束してくださいます。 그래서 실제로 제가 이것을 대학교 때 체험했습니다. これは私は大学の時に体験しました。 제가 목사들인데 예수님을 반 안 믿었어요. で私は牧師の息子だったんですがイエス様を半分信じてませんでした。 고등학교 죄 많이 졌어요. 高校の時にたくさん罪を犯しました。 그 대학교 와서 하나님을 찾기 시작했어요. 大学に入って神様を求めるようになりました。 그래서 2학년 마지막 끝날 때 돼서 우리 친구들이 나를 수행회를 끌고 갔습니다. で大学2年生の時に私の友達が私たちにキャンプに連れて行きました。 처음에 목사님의 말씀 전하고 끝난 줄 알았더니 누가 불을 꺼놓고 그냥 소리 지르면서 기도들을 하더라고요. で先生の説教が終わったら終わりかなと思ったらですね誰かが電気を消してですねそこから祈りがもう始まったわけです。 저 무서웠어요. ちょっと怖かったんですね。 근데 그래도 불을 껐으니까 뭐 이렇게 특별히 신경 안 써도 되니까 옆에 있는 여자의 기도를 제가 들었습니다. で電気がもう明かりがもう消されてしまったので大丈夫かなと思ってですね隣にいる女の学生のですね祈りを聞きました。 그 여자가 기도하기를 주님 이거 잘못했습니다. 저거 잘못했습니다. 회개 기도를 하고 있었더라고요. それでねそれ聞いているうちに自分がですね自然にですね私はこれ本当に悔い改めますこれは間違いでしたその悔い改めの祈りを知っている自分がいました。 그래서 저도 그렇게 한번 해보자. 그래서 제일 기억나는 어렸을 때 죄를 회개하기 시작했습니다. その女子学生がですねそういう悔い改め祈りをしていて私もこれやってみようかなと思ってですね自分の子供の時からの罪を告白するようになりました。 하나님 그거 잘못했습니다. 용서해 주십시오. 神様はこれ本当に自分の間違いでした許してください。 하나씩 그 엘리멘트리 스쿨 끝난 다음에는 주니어 하이스쿨로 갔습니다. で小学校の罪の告白が全部終わってから中学校の罪の告白が始まりました。 주니어 하이스쿨 끝난 다음에 하이스쿨로 갔습니다. また中学校の罪の告白が終わったら高校の罪の告白が 하이스쿨가 始まり 가장 ました。 길었어요.
で高校が一番長かったです。 그 다음에 하이스쿨에서 대학교로 2년 동안 죄진 거 다 회개했습니다. また大学の時の罪を悔やれてました。2年間の罪 회개 끝나니까 한 2시간 지나간 것 같아요. で悔やらたみが終わったらですね2時間ぐらいが過ぎました。 그전에는 기도도 10초도 안 했는데 以前はですねただ10秒も祈ることが難しかったんですね。 그냥 회개하기 시작하니까 그냥 모르는 사이에 2시간 지나간 거. 悔や改めたらですねで思わずにですね2時間が過ぎてしまったわけです。 근데 끝난 다음에 내 어깨가 너무도 가벼웠습니다. でこれを祈りが終わったら本当に自分の肩が軽くなっていることを感じました。 마음이 시원하고 용서받은 기분이었습니다. 心が本当に新鮮になってですねああ許されたなという気がしました。 그리고 나는 가서 자야 되겠다는데 다른 사람들은 계속 기도하더라고요. で私はちょっと眠りに行こうかなと思ったんですけど他の人たちはまたもずっと祈っていました。 근데 다음 아침에 일어났는데 문을 열고 나갔는데 세상이 너무도 밝더라고요. で次の朝ですね朝起きてドアを開けて外に出たらですね 그리고 完全に世の中が変わって見えました。 사람들이 걸어 다니는데 천사들 같아요. 人が歩いてたんですけれどもまるで天使のように見えました。 그 사람들이 변화된 게 아니라 제가 변화가 된 것 같아요. 彼らが変化されたわけじゃなく天使になったわけですけど自分の心が変えられたわけですね。 죄 때문에 뭐가 씌운 게 벗어진 것 같아요. 罪の上にこうかぶせていったこの覆いがですね取り除かれたような感じでした。 그다음에 기분이 좋고 그 수양회를 더 전심으로 참여하게 됐습니다. 本当に気持ちが良くなってですねその後から本当に心を込めてねキャンプに参加しました。 그게 끝나고 나서 이제 내려오면서 제가 생각하기를 제가 전작가이기 때문에 이퀘이션이 하나 생각이 됐습니다. 이퀘이션 그 수학 법. 공식. 이퀘이션 공식. で自分は電子科だったのでキャンプ終わってからですね一つの数学の公式が思い浮かびました。 I said the solution to world's problem 이 세상의 문제 해결은 사랑이다. 本当にもうこの世の中でのすべての問題の解決の答えは愛だと。 하나님의 사랑을 체험하고 사랑해야 된다. 神様の愛を体験して愛していけば全部解決される。 그래서 다음 끝나고 이제는 USC로 내려왔는데 우리 클럽에 있는 우리 친구들에게 너 목사를 잡고 너 하나님의 사랑을 체험해야 된다고. 교회 나가도 다 소용없다고. でその後ですね私 USC という大学だったんですけれどもそのクラブにいてサークルにいてですね友達本当にこうねあなたはもう本当に神様の愛を体験しなきゃならないと強く言いました。 전도하는 법을 몰랐기 때문에 그냥 내가 체험한 걸 얘기해 주면서 그냥 목살비 잡고 너 변해야 된다. 너 체험해야 된다. 그렇게 얘기했습니다. 伝道の式を分からなかったので自分が体験した愛をですね強く伝えるようになりました。 그래서 그러다가 또 제 전도법을 배워서 전도를 더 많이 하게 됐는데 내 마음에는 더 다른 사람들이 하나님의 사랑을 더 체험하도록 원했습니다. 伝道を後で学んでですねもっと伝道をうまくするようになりましたがいつも心の中には神様の愛をもっと知ってほしい体験してほしいという思いがありました。 그래서 우리 하이스쿨에 베스트 프렌드가 있었는데 Nestor and his girlfriend 우리 그 햄버거 샵이 있는데 거기서 전도하고 예수님 영접하는 걸 봤습니다. で高校の時の一番ベストフレンドがいたんですけれども、彼にもですねハンバーガーショップでですねこういう伝道しているものを見ました。 그래서 주니어 이어에 한 12명 예수님 믿게 됐는데 2年生の時に3年生の時にですね大体12人がですねイエス様を信じるようになりました。 최근에 우리 여기 그 자매 한 명이 리사는 자매가 한 넉 달 전에 예수님 믿었는데 벌써 50명이나 인도하게 됐어요. でここリーサはですねイエス様を信じて今4ヶ月ですけれどももう50名をですねイエス様を受け入れさせるその、働きがありました。 그게 뭐냐면 이 말씀의 그 fulfillment これがですねこの御言葉の成就なわけですよ。 그 구속자 예수님이 오셔서 우리가 회개하면은 성령과 말씀이 우리에 들어와서 번성하며 다음 제너레이션과 또 제너레이션으로 넘어간다는 겁니다. 贖い主イエス様が来て私は悔い改めてイエス様を受けると聖霊が来てですね皆さんの世代だけじゃなくて子孫の世代まで繁栄するようになります。 다음에 신학으로 돌아와서 신학聖書を見ましょうか。 신학에서는 그 우리가 자주 하는 포도나무의 예화가 있죠.
皆さんブドウの木の例えがあるんですね。 우리가 예수님이 우리의 포도나무시고 우리가 가지인데 예수님에게 붙어 있으면은 열매를 맺고 더욱 큰 열매 맺고 그 라스팅한 열매를 맺는다고 그랬습니다. でイエス様はブドウの木、私たちは枝でありますが、そのつながっていればですね、私たちは実を結び、多くの実を結び、また持続的に実を結ぶようになると。 But 또 요한복음 17장 20절에 보면은 예수님께서 마지막 기도를 하는데 이런 말씀했습니다. じゃあヨハネの17章の20節にはイエス様の祈りがありますね。こういう祈りがあります。 20절 내가 비옵는 것은 이 사람들만 위함이 아니요 또 그들의 말이 아마 나를 믿는 사람들도 위함입니다. 예수님이 기도하는데 이 제자들만이 위해서가 아니고 이 사람들의 말로 통해서 다른 사람 믿는 사람들을 위해서도 예수님이 기도를 했습니다. じゃあ17章の20節一緒に読んでみますか。また彼のためではなく、彼らの言葉によって私を信じる人々のためにもお願いします。イエス様がこの弟子たちだけではなく、弟子たちを通してイエス様を信じる人たちのためにも、子孫までもということを言ってくださるんですね。 예수님도 미래의 그 후손들에게 관심을 뒀습니다. イエス様も子孫たちに、これから来る子孫たちに関心を置いたわけです。 왜냐하면 우리가 번성하고 열매 맺는 부름을 창세기서부터 받았기 때문에 예수님이 계속 지속하는 말씀입니다. 繁栄して実る生活を創世記からずっと受けたので、イエス様はそれを受け取ってですね、それをつなげているわけです。 그래서 마태복음 28장 19절 20절을 보면은 じゃあマタイの28章の19、20節も 예수님의 사역을 끝나고 떠나시기 전에 지상 명령을 줬습니다. イエス様が天に昇られる前に、至上命令を与えてくださいましたね。 지상 명령이 곧 똑같은 개념, 똑같은 원리, 번성하고 열매 맺으라는 명령입니다. 至上命令も皆さん創世記と同じです。これは繁栄してまた実る生活を言ってるんです。 그러므로 너희는 가서 모든 족속으로 제자를 삼으라고 했습니다. だからあなた方は行ってすべての民を私の弟子にしなさい。 이 제자들이 예수님을 3년 동안 따라다니면서 제자 훈련을 받았기 때문에 이제는 가서 또 제자를 삼으라고 했습니다. イエス様と3年間弟子訓練を受けたので、これからまた弟子にしなさいとイエス様は命じられました。 제자 삼는 것은 믿는 사람만이 아니라 예수님을 따르는 사람까지 이루도록 가르치고 순종하게 하라고 그랬습니다. 弟子というのはただ信じるだけじゃなくて、イエス様についていくように、そのように教えなさいと言ったん 이게 ですね。 곧 똑같은 그 번성하고 열매 맺으라는 명령입니다. これが繁栄してですね、実る生活、同じ権利の御言葉です。 또 한 가지는 사도 바울 선생님으로 와서 じゃあパオロもこう言いましたね。 2 Timothy テモテの第2の2章の 2:2 2節です。 그 고린도후서 2장 2절을 보면은 テモテの第2の2章の2節を見ると、 바울이 디모데에게 말씀하시되 パオロがテモテに言いましたね。 이것을 하라고 그랬습니다. こうしなさいと。 또 내가 많은 증인 앞에서 내게 들은 바를 충성된 사람에게 부탁하라. 그들이 또 다른 사람들을 가르칠 수 있으리라. 一緒に、そして多くの証人の面前で私から聞いたことを他の人々にも教えることができる充実な人たちに委ねなさい。 또 질문하게 했습니다. じゃあ皆さん質問します。 몇 generation이 여기에 기록되어 있습니까? 何世代がここに記録されていますか？いくつの世代が？ 우리 사람들은 다 알아요. 私たちのチームはみんな知っています。 바울로 시작해서 바울이 first generation, じゃあパオロが第1世代ですね。 그다음에 디모데가 second generation, テモテが第2世代。 그다음에 가서 충성된 자를 찾으라고 그랬죠. 充実な人たち。 그 충성된 자가 다른 사람을 가르칠 수 その 있도록. 人たちが次の人々を他の人々を教える。 그래서 4 generation을 기록하고 있습니다. 4世代です。 가서 충성된 자를 찾아서 그들이 또 다음 generation을 또 가르칠 수 있도록. 忠実な人たちを探して、その人たちが他の人々を教えるように。
이것이 똑같은 그 번성하고 배가하고 열매 맺으라는 명령입니다. これが繁栄とまた、実りのこの権利がそのままつながっている言葉です。 이것도 그 prerequisite 있는데 이게 이루기 전에 있어야 될 것. これがなされる前に皆さん条件みたいなものがあるんですね。 그거는 1절입니다. それが2章の1節です。 내 아들아 그러므로 너는 그리스도 안에서 있는 은혜 가운데서 강하고 テモテの第2の2章の1節には、そして私の子よ、あなたはキリストイエスにおける恵みによって強くなりなさい。 그리스도 안에 은혜에서 강하라고 그랬습니다. 恵みによって強くなりなさいと。 그리스도 은혜 안에서 강하려면 그리스도 안에 있어야 됩니다. そのためにはキリストの中にいる必要がありま 우리가 す。 그 born again 해야 됩니다. でこれのためには生まれ変わる必要がある。 하나님의 말씀으로 채워야 됩니다. 御言葉を満たしていく必要がある。 성령 충만이 돼야 합니다. 聖霊充満が必要である。 순종해야 됩니다. 従順が必要である。 성령 패션이 있어야 됩니다. またこの情熱が必要ですね。 은혜에 강할 때 2절을 이룰 수 있다는 じ 겁니다. ゃあ恵みによって強くなるときに利節がなされるわけです。 그래서 가서 열매만 맺으라는 게 아니고 예수님에게 거함으로써 영적으로 태어나고 성령 충만하고 순종하고 주님 사랑하고 은혜에 충만해야 된다는 겁니다. で本当に霊的にまた生まれ変わってまたイエス様を愛してそして聖霊充満になるときに実りができるようになります。 근데 마지막으로서 最後には 마지막 그 구절들을 나눠주기를 원하는데 で最後の聖書の御言葉ですね。 갈라디아서 3장 보면은 우리가 아브라함의 언약이 우리와 어떤 관계를 갖는 것을 볼 수 있습니다. ガラティアの3章を見るとアブラハムの契約が私たちとどういう関係があるのかがここに記されています。 갈라디아서 3장 7절, 14절, 29절. ガラティアの3章の7節、14節、29節ですね。 7절 3장 7절을 보면 그런즉 믿음으로 말미암은 자들은 아브라함의 자손인 줄 알지어다. だから信仰によって生きる人々こそアブラハムの子であるとわきまえなさい。 Okay. So 우리가 그리스도 안에 그리스도를 믿는 믿음이 있으면은 곧 우리가 아브라함의 자손이라는 것을 분명히 말하고 있습니다. 私たちがイエス様を信じる信仰があればその人私たちがアブラハムの子孫になるんですね。 그리고 14절에 보면 이는 그리스도 예수 안에서 아브라함의 복이 이방인에게 미치게 하고 또 우리가 하여금 믿음으로 말미암아 성령의 약속을 받게 하려 함이라. それはアブラハムに与えられた祝福がキリストイエスにおいて異邦人に及ぶためであり、また私たちが約束された霊を信仰によって受けるためでした。 그래서 그리스도 안에서 우리가 아브라함의 복을 받는다고 그랬습니다. キリストの中で私たちは異邦人である私たちがアブラハムの祝福を受けるんですね。 누가 유대인들이 아니고 이방인들이. ユダヤ人ではなくて異邦人が。 당신들 유대인입니까? 이방인입니까? 皆さんユダヤ人ですか異邦人ですか？ 이방인들이죠. 우리 여러분들하고 저에게 해당되는 말씀입니다. これが私たちに当てはまる御言葉なんですよ。 우리가 예수님을 믿고 성령님을 받고 주 안에 있으면은 아브라함의 복이 우리에게 온다고 イエ 그랬습니다. ス様を信じてまた主の中にいて聖霊を受けると私たちがアブラハムの祝福を受けることができます。 그리고 계시록이 아니라 창세기 11장에는 이 말씀이 없는데 여기에 붙었는 게 뭐냐면 말미암아 성령의 약속을 받게 하려 함이니라. じゃあ創世記12章にはですねこの御言葉はないですけれども今日の御言葉には、約束された霊を信仰によって受けるためでしたという言葉があるんです。 창세기에 있는 말씀에는 성령 얘기가 없는데 創世記には聖霊様の話 그 はないです 축복 ね。 안에 성령이 포함이 됐습니다. でも創世記に言ったこの祝福の中に聖霊が含まれているわけですよ。 마지막으로 29절을 보면은 じゃあ29節 다 같이 읽겠습니다. 一緒に読みましょう。あなた方はもしキリストのものだとするなら取りも直さずアブラハムの子孫であり約束による相続人です。アメン。 너희가 그리스도
예, 거시면 if you belong to Christ, if you're in Christ, あなた方がもしキリストのものであるなら 아브라함의 자손입니다. 아- You are descendants of Abraham. アブラハムの子孫なのですと。 그리고 그 heir of Abraham. 그 아니. 후손. 約束の相続人ですと。 후손 of what? 뭐를 그 기업 뭐지 그 기업으로 받았습니까? 나니오미라서- 유업으로 받았습니까? 何を皆さん相続されるんですか？ 창세기 12장과 17절에 있는 말씀이 우리 것이 됩니다. 創世記の12章と17節にあった御言葉が私たちのものになるんです。 다시 창세기 17장으로 じゃあ 돌아가겠습니다. もう一度創世記17章今日の本文に戻りましょ 12장도 가겠습니다. 먼저 う。창세기 12章から 12장 いきましょうか。12章から。 1절에서 3절까지 じゃあ12章の1節から3節まで。 12장이 제일 처음 하나님께서 약속하는 건데 이렇게 나와 있습니다. じゃあ12章で初めてアブラハムに約束されるんですね。 한번 같이 읽겠습니다. じゃあ1節 1절에서 から3節 3절까지 までせーの。主はアブラハムに言われた。あなたは生まれ故郷、父の家を離れて、私が示し地に行きなさい。私はあなたを大いなる国民にし、あなたを祝福し、あなたの名を高める祝福の源となるように、あなたを祝福する人を私は祝福し、あなたを呪う人を私は呪う。地上の子族はすべてあなたによって祝福に入る。アメン。 여기서도 내가 할 거, 아브라함이 할 것, 또 하나님이 할 거 나눠 있는데 じゃあ、アブラハムがなすべきもの、神様がされるものがありますね。 그때 하나님께서 아브라함에게 하라는 것은 집을 떠나서 내가 보내는 이 나라로 가라. ア 땅으로 ブラハ 가라. ムがなすべきことは何ですか？この故郷を離れて私が示す地に行きなさい。 이거를 물어볼 수 있냐면은 분명히 축복을 받기 위해서는 하나님을 순종해야 된다는 것. 祝福されるためには神様の御言葉に従順することが必要。 하나님을 순종하면은 하나님께서 우리에게 큰 민족으로 만들어 주시고 우리를 축복하고 우리를 축복하게 만든다고 그랬습니다. で私たちをそうすると大きな国民にして私たちを祝福し、私たち祝福されてまた祝福する人になるんですね。 다시 17장으로 돌아와서 じゃあ17章です。 우리가 해야 될 팔은 그 한번 17장 1절 2절 じゃあ17章の1節、 하고 6절을 보겠습니다. 1節、2節、6節です。 이- せーの。アブラハムが99歳になった時、主はアブラハムに現れて言われた。私は全能の神である。あなたは私に従って歩み、全き者となりなさい。2節、私はあなたとの間に私の契約立て、あなたをますます増やしてやろう。6節、私はあなたをますます繁栄させ、諸国民の父とする王となる王たちがあなたから出るであろう。アメン。 그래서 우리가 해야 될 것 또 하나님이 해야 될 것을 분부한다면은 우리는 하나님을 God Almighty, 私たちに必要なことは全能なる神様を God Almighty로 worship하고 その全能なる神様を礼拝する 주님 앞에서 동행하고 主に従って歩むんですね、 그다음에 완벽하라고 그랬습니다. 소시- blameless. 全き者になる 그리하면은 하나님께서 우리에게 exceedingly fruitful and exceedingly multiply 한다는 약속을 했습니다. そうすると私が本当に非常にますます実りを実らせる生活、実る生活、そして繁盛する生活になりますね。 이거는 육적인 번성을 먼저 하는 것보다도 영적인 번성을 말하고 있습니다. 肉的な繁盛だけではなくて霊的な繁盛です。 그러니까 여러분들은 다 영적인 아버지 어머니가 되게 돼 있습니다. 皆さんは必ずみんな霊的な親、 그리고 또 お父さん、お母さんになり 영적인 ます。 아버지만이 아니라 영적인 할아버님이 되게 돼 있습니다. 皆さんはまた霊的なおじさん、おばさんにもなるんです。 그리고 영적인 엄마만이 아니라 영적인 엄마의 엄마니까 할머니가 되게 돼 있습니다. で霊的なお母さん、おばさんにもなるんですよ。 그리고 great grandmother, great grandfather, great great grandmother, great great grandfather. またひおじさん、ひおじさん、おじさんのおじさん、おじさん、このようにずっと世代がつながっていく。 육적으로 번성하는 것 같이 우리가 영적으로 번성하게
부름을 받았습니다. 肉的にもこのように繁盛していくんじゃないですか。でも霊的にもこのように繁栄繁盛するように私たちは召されました。 그러려면 우리가 예수님의 포도나무에 붙어 있어야 됩니다. そうするためにはイエス様につながっている。 은혜에 강해야 됩니다. 恵みの中で強くなる。 하나님을 Almighty God으로 경외해야 됩니다. 全能なる神様を礼拝する。 하나님과 동행해야 됩니다. 神様に従って歩む。 우리의 삶이 완벽해야 됩니다. 私たちの人生が全くものとなる。 그런데 여러분 몇 명을 통하여서 왕국을 이룬 줄 압니까? 하나님께서 아브라함에게 왕국을 만든다고 그랬는데 아브라함을 통하여서 근데 몇 명을 사용했습니까? 몇 명의 神 후손을 様がアブラハムにですね大きな国民にすると王国をなすと約束されたんですが何人を通してそれを成し遂げられたんですか。 질문이에요. 質問です。 몇 명? 何人を通して大きな国民にしたんですか。 한 1 명. 名 누구? 이름이 1人 뭐예요? 誰ですか。名前は 아브라함의 아들이 アブラハムの子供 이삭. 이삭です。 원 이삭. 一人の 그래서 イサクを 우리가 通して 번성하고 열매를 맺려면 많은 사람이 필요 없어요. 皆さん繁栄して実を結ぶためにはですね多くの人が必要なわけではないです。 한 사람의 충성된 사람. 一人本当に忠実な人を一人立てればいいです。 가서 전도 가서 해서 100명 영접시키겠다는 생각보다 가서 한 사람 먼저. で行ってですね100名受け入れさせるそれより一人に集中するんです。 여러분들 전도해서 한 사람 영접시킬 수 있을 것 같아요? 皆さんが伝道して皆さんの力で一人でも皆さん受け入れさせることができると思いますか。 하나님께서 어떻게 우리를 번성하고 열매 맺게 하냐면 한 사람을 통해서. はい。一人を通して神様が私たちを繁栄してですね実らせる。 그러면 여러분들의 이삭이 있습니까? で皆さんのイサクがいますか。 미스 이삭이 있습니까? でミスイサクがいますか。 Do you have a Timothy? テモテがいますか。 Do you have a Timothet? 여자의 건. 女性テモテがいますか。 그래서 하나님께서는 우리가 육적으로만 아니라 영적으로 번성하게 했는데 肉だけだけではなくて霊的に繁栄するように神様は 우리 願っておら 자신이 れます。 하나님을 Almighty God으로 경외해야 돼요. そうするために私たちは神様を全能なる神様として礼拝する。 하나님과 동행하는 것을 배워야 돼요. 神様と共に歩むことを学ぶんです。 거룩한 삶을 사는 것을 배워야 돼요. 聖なる生活を学ぶんです。 은혜에 강하는 삶을 살아야 돼요. 恵みの中で強くなる生活を学ぶんです。 포도나무에 붙어 있는 삶을 살아야 돼요. ブドウの木につながっている生活を学ぶんです。 그러면서 기도하기를 한 사람만 보내주십시오. そうしながら祈ってください。主よ私に一人をつなげてください。 얻으려면 전도해야 되겠죠. でそれを皆さん得るためには伝道が必要なわけです。 여러분들이 다 이룰 수 있는 약속입니다. 皆さんに全部これは適用される約束であることを信じます。 그래서 여기 우리 그 축구바 Love of Christ Church에 있는 성도들이 다 한 명씩 얻도록 기도하겠습니다. で皆さん、筑波教会の皆さんがみんながですね、それぞれ一人を得るように、一人の弟子を得るように祈ります。 우리 여러분들이 한 명씩 여기 축구바에서 영혼을 얻고 교회 데려온다면 1년 만에 몇 배로 늘겠습니까? じゃあ皆さんが1年一人でも皆さん伝道して教会に誘ったらですね、来させたらどれぐらい皆さん増えるんでしょうか。 1년 만에 2배로 늘죠. 1年間2倍に倍化するわけです。 2년 만에 2年間 4배로 늘죠. 4倍になるわけです。 3년 만에 3年で 8배로 늘죠. 8倍になるわけですよ。 Anyway 그렇게 되지는 않지만 그래도 한 명씩 1년에 한 명씩 한번 생각해 보시길 바랍니다. まあ1年にですね、一人を伝道する、導くということを祈ってみてください。 아멘. アメン。 기도하겠습니다. 하나님 아버지 감사합니다. 天皇お父様感謝します。 주님께서 저희를 사랑하셔서 우리 예수 그리스도를 보내주시고 私たちを愛してイエス・キリストを送ってくださり、 우리의 때에 예수님을 만나게 해주시고 神様の時にイエス様に出会わせてくださり、 주님과의 개인 교제를 나눌 수 있게 허락하시고 神様とこんな素晴らしい交わりをさせてくださり、 성령 충만 허락하시고 聖霊充満を与えてくださり、 은혜 충만 허락하시고 恵み充満を与えてくださり、 부름을 주심을 감사합니다. 召しを与えてくださって感謝し 계속 ます。 주님과 동행하며 하나님을 경배하며
righteous 삶을 살 수 있도록 도와주길 바랍니다. 全能の神様を礼拝して主と共に歩んでまた本当に聖なる生活するように祝福してください。 그리하여 우리 축구바에 있는 성도들이 そして私たち筑波にいる兄弟姉妹たちが 한 명을 위해서 기도할 때 한 명을 허락하여 주시길 바랍니다. 一人のために祈るときにその一人を与えてください。 영적인 자녀를 허락하여 주시길 바랍니다. 霊的な子孫を与えてください。 영적인 제자를 허락하여 주시길 바랍니다. 霊的な弟子を与えてください。 건강한 교회로 만들어 주시길 바랍니다. 健康な教会にさせてください。 주 예수 그리스도 이름으로 기도드렸사옵나이다. イエス様の皆によって祈ります。アーメン。 아멘. 皆さん、ハレルヤ感謝します。アーメン。ちょっとお立ちになってですね、一緒に祈りましょう。御言葉を受けたので賛美妻前に来て、いや素晴らしい神様は漱石一緒で、語られたこの権利、売価と実りの権利がアブラハムにも、そしてイエス・キリストにもパウロにもずっと何千年間同じ権利で同じコンセプトでですね、神様は語ってくださる。主は昨日も今日も明日も永遠に変わらない方であることを信じます。私たちに霊的な繁盛とまた実り豊かな生活、陸的なマルティプライではなくて霊的に神様、主の手塩立てる生活、私たちにアブラハムまた神様、本当にこのイエス様、パウロ、今この今日の御言葉を通して今日の礼拝を通して私たちに語ってくださることを信じます。その御言葉の約束を信じます。握りしめます。どうぞ私たちを通してこの御言葉が実現されていくことを私たちが見るように主をどうぞ祝福してください。今週また伝道するこの1年間伝道する人たちを通して神様一人を神様、私の隣に座らせて共に礼拝するそのような素晴らしい弟子たちが与えられますように主をどうぞ祝福してください。一緒に今日の御言葉を信じて祈って終わりましょうか。天のお父様、感謝いたします。ハレルヤ、主よ感謝いたします。お主よ、私たちに神様この歴史を通しての素晴らしい変わらない御言葉を与えてくださり感謝いたします。お主よ、アブラハムに語られた言葉がイエス・キリストによって私たちになされて、神様、今私たちの血とパウロのようにこれから神様本当に繁栄と神様実る生活に、豊かな実る生活に私たちが進んでいくことを信じます。どうぞ神様、今日の御言葉のように一人を主に導くように主を導いてください。私の隣に一人を座らせて共に礼拝するように主をどうぞ導いてください。日本に大きな救いが起こっていくように主をどうぞ導いてください。ハレルヤ、感謝いたします。ハレルヤ、感謝いたします。主は導められて約束を必ず神様成し遂げてくださる方であることを信じます。ハレルヤ、ハレルヤ、主を感謝いたします。今日真理の御言葉を私たちに与えてくださり感謝いたします。主よ、あなたは道を開いて必ず約束を守ってくださることを信じます。主よ、この約束の御言葉がアブラムだけではなくてイエス・キリストを通して私たちに神様は適用されることを信じます。成就されることを信じます。どうぞ神様、私たちが一人の魂に探しに行き、一人をイエス様の弟子にして主を一人を救いに行く神様、この祈りに必ず主が答えてくださることを信じます。いつも全く善のなる神様を礼拝するように導いてください。日々聖霊様と伴うように祝福してください。聖なる生活に私たちを導いてください。恵みによって強くなるように主を祝福してください。感謝します。この御言葉を伝えて使わせられする兄弟姉妹たちの上に今は主イエス・キリストの恵み、父なる神様の愛、聖霊様の満たしが余々限りなくあらんことを。アーメン。ハレルヤ、主に大きな拍手を捧げましょう。アーメン。安民先生にも、安民権先生にもありがとうございました。とっても恵みの御言葉感謝いたします。一緒に賛美しましょう。ワン、ツー、ワン、ツー、スリー、フォー。
ラライラ